เขาเน่อเจ้า เขาจะสาปแจ้งหื้อตุ๊กข์ยากเน่อเจ้า เพราะเขาบ่ได้ฮับครัวกิ๋นครัวตาน ถ้าตานหาเขาแล้ว เขาก็จักปั๋นปอนหื้ออยู่ม่วนกิ๋นหวานร่ำรวย เร็วพลันจาตินี้จาติหน้า ธรรมเตสนา ถ้าจะแต๊เน่อข้าหื้อพิจารณา เป๋นตี้มั่นคง เป๋นตี้มั่นคง ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นพระบรมครู ศาสดาเอกของโลก เป๋นตี้เปิ้งตางอกตางใจ๋ของเฮาเตวดา และมนุษย์ตังหลาย ไหว้สาพระสัทธรรมเจ้า พระสังฆเจ้า พระสงฆ์เถรานุเถระ จุผู้จุต๋น อันประกอบไปด้วย ต้านอาจ๋ารย์พระครูอภิวัฒน์วิกรม ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวเพื่อชาวประชา นมัสก๋านหลวงพ่อต้านพระครูสมุห์วิชุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านคลื่นวิทยุ FM 104.50 วัดฝายหิน กราบนมัสก๋านถวายความเคารพต้านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา ขอเจริญพร เจริญธรรมกับบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัทต้านตังหลายตุ๊กต้านตุ๊กคน ณ โอกาสกาละบัดนี้ อาตมาภาพ จักได้เข้าสู่รายก๋าน สารธรรมยามแลงช่วงมรดกธรรมปื๊นเมือง ประจ๋ำวันอังคาร เวลา 15 นาฬิกา เถิงเวลา 16 นาฬิกา เป๋นโครงก๋านของต้านอาจ๋ารย์พระครูอภิวัฒน์วิกรม ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาวเพื่อชาวประชา และคลื่นวิทยุตองสัก ห้วยตองสัก อำเภอจอมตอง แล้วก็ต้านเจ้าอาวาสวัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ณ โอกาสวาระบัดนี้ อาตมาภาพ ก็ได้เข้าสู่รายก๋าน วันนี้ก่อนเข้าสู่รายก๋าน ได้เปิดซอฮ่ำประเพณีเดือน 12 เป็ง แล้วก็ยังมีสารธรรมก้อนไก๊ เถิงสารธรรมตี้เกี่ยวข้องกับกาละตี้เฮาต้านตังหลายจะได้ตานหาคนป่ายคนนี้ นะ แล้วนี้ก็เป๋นวันพระวันศีล เป๋นวันธรรมสวนะใหม่ เป๋นวันตี้เฮาต้านตังหลายได้กาละปฏิบัติกั๋นมาตลอดเวลาทุกครั้งทุกปี๋ เมื่อเถิงเวลาวันตี้ 12 เฮาก็ตานหาคนป่ายคนนี้ ตานหาผู้ล่วงลับดับขันธ์ไป อันเป๋นป้อเป๋นแม่ เป๋นญาติมิตรปี้น้อง ญาติกา สัมภะระวงศา บรรพบุรุษของเฮา เพื่อเป๋นบุญเป๋นกุศลตี้เฮาได้สืบแตนหอแตนเฮือน สืบวงศ์ตระกูล อันนี้เป๋นต้นนะ ญาติโยมและต้านตังหลาย ในโอกาสตี้วันนี้ได้คืนสารธรรมเกี่ยวข้องกับว่าประเพณีตี้เฮาจะต้องประพฤติปฏิบัติเพื่อก๋านตอบแตนพระคุณของบิดามารดา เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาธรรมต่อบุพการี ทั้งนี้และทั้งนั้น วันนี้ก็จะได้เป๋นกาละได้ฟังพระธรรมเตสนา ในโอกาสกาละ ในโอกาสนี้ก็เป๋นโอกาสตี้เฮาต้านตังหลาย ทุกต้านทุกคน ทุกคนทุกท่าน จะได้ร่วมฮับฟังพระธรรมเตสนา เป๋นก๋านตี้ได้กระทำในโอกาสในครั้งนี้ อาตมาภาพได้ดำเนินเรื่องธรรมพระเจ้าดินเหนียว ได้ รมเมือง แต่ว่าในสัปดาห์ก่อนได้มีธรรมเรื่องผูกตี้เจ็ด ผูกตี้แปด รวดกั๋น 2 ชั่วโมงรวดเลย ญาติโยมก็ถูกอกถูกใจ๋นะ เพื่อเป๋นตี้ละเมาเอาใจ๋ เป๋นตี้เข้าอกเข้าใจ๋ในหลักธรรม ในโอกาสกาละบัดนี้นั้น ญาติโยมและต้านตังหลาย ในโอกาสตี้เฮาต้านตังหลายได้กระทำกุศล สาธุชนเฮาต้านตังหลาย ก็จึงได้มีกาละในก๋านฟังเทศน์ในวันนี้ แล้วก็ได้มีผู้มาติดปัจจัยในกาละในโอกาสนี้นะ ก็ขอหื้อเฮาต้านตังหลายได้ปฏิบัติร่วมกั๋นนะ เป๋นเจ้าภาพเจ้าก๋านร่วมกั๋น ก็หมายมีแม่ผจงมน เตชะกุลพงศ์กร พร้อมครอบครัวร่วมทำบุญปู๋จาธรรมเดือน 12 เป็ง ก็เตสน์ธรรมวันเนี้ย เปิ้นก็จะเอาธรรมเพื่อเป๋นกาละตี้จะได้เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ตลอดเถิงได้ลิงก์สัญญาณไปทุกตี้ทุกตาง ก็ได้ปู๋จาธรรมฮ่วมกั๋น จตุปัจจัยในโอกาสนี้ก็ 300 บาท แล้วก็ร่วมทำบุญในโอกาสแถมเป๋นจตุปัจจัย 500 บาทตวยกั๋น เพื่ออุทิศบุญกุศลนะ ในโอกาสนี้ตวยในวันเดือน 12 สำหรับญาติโยมแนน จุฑาทิพย์ เพียรบำรุงภัย ได้อุทิศบุญกุศลฝากไปเถิงพ่อพระจรา เพียรบำรุงภัย ก็ขอหื้อบรรดาญาติโยมสาธุชน โอกาสกาละบัดนี้นะ ญาติโยมและต้านตังหลาย ในโอกาสตี้บรรดาศรัทธาญาติโยมได้กระทำในโอกาสนี้ก็เป๋นบุญกุศลอยู่แล้วนะ ในโอกาสอาตมาภาพจะได้สรุปธรรมจากสัปดาห์ตี้แล้ว สัปดาห์ก่อนนู้นมันเมินละ ศรัทธาญาติโยมตังหลาย เรื่องราวก็คือนางสุชาดาได้ทำกาละเถิงก๋างเมือง ก็มุ่งตรงไปตี้เศรษฐีต้านนึ่ง คนตังหลายก่ำลังจะพากั๋นไปตัดฟืนมาเอามาขายหื้อกับป้อเศรษฐี นางก็เข้าไปถามเพื่อตี้จะเอารับจ้างตัดฟืน หาทองเปลวได้ติดพระพุทธรูป คนตังหลายหันนางก็มีเป๋นคนชรา จึงพากั๋นดูถูกดูแควนว่าตัดไม้ยกว่าไหวไปก่อหรือเปล่า เป๋นจาใด จึงร้องท่าหื้อนางตัดไม้ 32 ว่าแล้วก็นางก็ได้ฮับทองคำ 1 บาท นำไปฮับเป๋นคำท้าว่าหมวกและถุงวางไว้ เข้าป่าตัดฟืนแบกกลับมาได้ไม้ 32 วา จ๋ำนวนมาก เศรษฐีจึงหื้อค่าจ้างนาง และนางก็ได้นำกลับมาบ้าน จายตุ๊กตะหื้อท้าวสักกะนำทองคำมาตี๋แผ่เป๋นทองคำเปลว จากนั้นท้าวสักกะนำทองคำเปลวติดพระพุทธรูปนะ แล้วก็จ๋นงดงามนำมาซึ่งความปีติแก่ชายตุ๊กตะ ในโอกาสนี้บรรดาญาติโยมต้านสาธุชนต้านตังหลาย ภรรยาและแม่เศรษฐินีพระองค์ก็ถามว่าธาตุเก่านอกเมืองไปทางไหน เมื่อทราบแล้วก็พากั๋นไปตี้อยู่ของธาตุเก่านอกบ้านนอกเมืองรกร้างรุงรัง พวกเขาก็จ้วยกั๋นปัดกวาด พอรุ่งเจ๊าท้าวสักกะเทวราชในร่างคนแก่ก็เข้าไปขอไม้พญาขันติยปราราช พระองค์ก็ขออนุญาต เมื่อได้ไม้แล้วก็พระองค์ก็จัด ประลำมณฑลพิธีรอบพระธาตุเก่า ประดับประดาราชวัตรฉัตรธงจ๋นงดงามอร่ามเหลือ ซุ้มโภชนาอาหารประดับดอกไม้ของหอมไม้ทั่วบริเวณวัด ส่วนจันทกุมารและภรรยาก็อุ้มเอาพระเจ้าดินเหนียว มาประดิษฐานตั้งไว้ตี้พระธาตุ คณะแขกบางส่วนก็นำ แต่ส่วนมากก็บ่ค่อยยินดีปรีดา เพราะเห็นว่า ปรีดา เพราะเห็นว่าเป๋นปอยของคนตุ๊กข์คนยาก กับใค่หัวเราะกั๋นเซ้าๆ ญาติโยมตังหลาย แล้วก็บ่มีใครเดินต๋ามไปเลย มีแต่จันทกุมารภรรยาและแม่เศรษฐินี ท้าวสักกะเทวราช และพระแม่มเหสี ทั้งสี่เต้าอั้นเดินไปตวยกั๋น ท้าวสักกะอยากร่วมฉลองกับชาวตุ๊กตะ นะ หรือว่าชายตุ๊กตะตี้มีศรัทธาอันแรงกล้า พระองค์จึงไปนิมนต์พรหมครุฑนาคน้ำยักษ์ทั้งปวงในจักรวาลมาร่วมบุญปอยพระเจ้าดินเหนียว ฝ่ายพญาคันธีราราชพร้อมด้วยชาวเมืองก็เฉลิมฉลองกั๋นอย่างความรื่นเริงใจ๋ อันนี้ก็เป๋นตอนของความตี้เกิดขึ้นจากสัปดาห์ก่อนนู้น เป๋นตอนตี้ 8 นะ ญาติโยมและต้านตังหลาย วันนี้ก็เป๋นตอนตี้ 9 เรื่องราวจะเป๋นจาใดก็ขอบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เราต้านตังหลายได้ตั้งอกตั้งใจ๋ น้อมรับสดับตับฟัง ตั้งหูโสตประสาท ตั้งฟังยังพระธรรมเตสนาละอองพระเจ้าดินเหนียวผูกตี้ 9 สืบต่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถาสะโก เตวา ราชะ อินทา พรหมา โค ราสวา ทุตตะ นาคา จัมปาติ เป วิสุกัมมา กัมปันติโต ยักขะ คันธัพพะราช เปตวา คติ มนุสสานัง ดังนี้ ดูราโสตุจานะ สัปปุริสาตังหลาย จงฟังยังนิยายอันวิเศษจากองค์เอกพระเจ้าดินเหนียว ผูกถ้วนหน้าเก๊าอันได้ยกตาแต่เก๊าตราบต่อเต้าอันเถิงปาย ต้านตังหลายมวลหมู่ตังนาอยู่ดาฟัง ครบยำอ่อนน้อมใจ๋จื้นจอม จอยบานพร้อมจอยบานเปื้อจักฟังนิทานตี้แจ้ง อาดาในกาละเมื่อนั้น อันว่าพญาทวงอาต๋นใหญ่ก็อามาตย์ใจ๊และคนใน ปากั๋นไปดูปอยจายอ่อนกับปู่เฒ่าหม่อนลังโก จึงกล่าวว่า อามาตย์โจ ดูราอามาตย์ผู้ฉลาดตัง สูจุ่งปากั๋นไป ดูปอยจายอ่อนกับปู่เฒ่าปู่หม่อนชรา จักมีคนมากางหาบ่ได้ เมื่อนั้นไซร้อามาตย์จา ก็รีบเอาอาชญาพระเจ้าว่า ก็โวยรีบเต๊าต๋ามเสียงไปแผ้วธาตุหัวเวียงอันเก่าแตนตี้ตุ๊กตา และงาปู่เฒ่าต๋าวันนา แล้วก็มาตานหันผามป้อยงามมาอันจะหลาดย้อยหยาดเป๋นแถวกาดหน้ากว้างสุดต๋า บ่หันใผมาสักผู้ เต้าหันปู่เฒ่าย่าเฒ่าและตุ๊กตาต่างก็นิสีนานั่งอยู่บ่มี บุคคลมาเขาก็ปากั๋นปอกเขินมาบอกท้าวราชาว่าดังนี้นา แด่สัมโมติเตวะเป๋นเจ้า ผู้ข้าไต่เต้าไปต๋ามกำจ๋าแผ้วธาตุพระปุทธาเวียงหวาก หันจายตุ๊กข์ยากกับเฒ่าชรา เจ็ดแปดคนเข้าปากั๋นเฝ้าองค์พระเจ้าดินเหนียว มีก้าแมงงางุนนาเกี่ยวว่าต๋อมอยู่ว่องวอง บ่หันปี้น้องใผมา แล้วก็หาผามมาผามจุนนาเจ้นต๋า บ่มีคนอยู่หันกา หมู่ว่าเขาเจ็ดแปดละคน ปราสาทหอลมบ่หันสัง อยากหันก้าเป้าตานมากหมู่อำปา จึงกลับคืนมาไหว้พระบาท เออ ได้อาทราบต๋ามมีและนาตังสุโต มหาสราชา เมื่อนั้นนา มหาราชได้ยินกำอามาตย์กล่าวเจียมจาก็เอามือตบสองสันขาไขหัวอยู่ พร้อมตังอยู่เต้าและเสนาคนหนานามากพร้อมไขหัวโห่ร้องกล่าวเจียมจา อ้ายตุ๊กตา กับปู่ชราญาเฒ่าเป๋นสัตถาเก๊าแต่งแป๋งปอยไผบ่เมือก้อยสักผู้ เจ้านั่งอยู่หั้นปอน ก้องอากองอาล้วนเออ กลางตี้ในวังคุ้มใหญ่ กาละทรัพย์มาหื้อนั้นเนือง ตั๋วตังเมืองตี้เป่าบันเทาะเล่าหอยสัง ก๋องห่มนังตังอาปีอาเสียงดังมีตังเมือง ก๋องคุมเนืองบ่ขาดเสียงเปี้ยปาดดังหมอ เสียงขับซอท้องปากจ้อยซอและหากเกี่ยวกั๋นเลิงงานต๋ามหน้าวันแลงสะโสเขาก็อยู่หั้นสังเสริญ โสณะโกสังหาสะปะริวาโร ตานาวัตถุงอนุโมทะติ ดังนี้ ดูกราสัปปุริสะตังหลาย ตังญิงจายยายนิยายอันนี้จักกักเล่าว่าจาด้วยอาเต้าเจ้าว่าพญาอินทร์ เสด็จบนมาด้วยอากาศไปอาราธนานิมนต์เถิงเมืองบนเทวโลก ปับไขว่โสดแปดทิศาทะลาบโสรสา มหาพรหมมาหลายสำตางก็พร้อมพร่ำครัวตาน มีตังปริขารทิมเตศ ตานะปริจจาคะกามปาลุกขาฝ่ายหมู่นากาเมืองนาค ปุตปะทะเวภาคหน้าออกมา รอดเมืองพญาแห่นแห่ เต็มตกแง่หัวค่ำมา หอคำตี๋ก๋องดังคระเกิน มีหลายหมื่นหลายปัน เขาก็เอากั๋นจูบอก เต็มตกสะหลอกล้านนา มีพญานาคราชาเป๋นเก๊า อามาตย์เต้าไต่เตียวมา เหนือพระโสธานาแผ่นอันดูว่าแก่นมีหลาย เอาตั๋วกาบมากลายเป๋นเปรต งามป๊นเขตเหลือคน ปากั๋นสะสนสะสาด มากั๋นมาเยียะญาติญาติยอง ต่างตี๋ก๋องดังคระเกิน มีหลายหมื่นหลายปัน หามครัวตานกั๋นเต้นเถินเถือ ดอกไม้ยื่นปู๋จา พร้อมด้วยบุปผามาลา เตียวไต่ตี๋ก๋องหื้อญาติทุ่มโทม ตี๋ก๋องเปียะปาดหามมา ปราสาทห่อลมตันนากั๋นนา ตันนาต้นกั๋นนา กลมมาหลายหลากงามมามาบต้องต๋า คนเมืองมาก้อยผ่อปูนดี งืดแต๊หนออัศจรรย์ จักปากั๋นไปไหนสะโสม มีเป๋นหมู่มากหลวงหลาย ฟ้อนนาเป๋นสายญาติญาติไปหา ธาตุเจ้าพระเจ้าดินเหนียว ใค่หาใค่หัวกั๋นเสียว จุนานาพรนาเรียบมาก้าไปมา ตัดจากนาคามีบ่คลาด หมู่คนมากตังมวล คือกระปวงดอกไม้ตี๋ก๋องหื้อเถิงๆ กั๋นว่าเถิงลุรอด กั๋นนาบ่ละตอดนาตั๋วเต้ามักขาวาน มีต้นบริขารงามสะอาด หันเป๋นต้นปราสาทเงินขาว ดูแผ้วผาวสะอาด มีผิววาวาดวันนา มาไหว้ปู๋จาพระเจ้าตี้พระธาตุเก่าหัวเวียง หัวฮ้องเสียงกับกัง ไหลหลั่งเข้าปอยตานนา ปิดตาสินงามสามมาสามรอบ ไหว้นบนอบปู๋จา ตัดนั้นหมู่เตวารัตลารัตตสาปราสาท ยังเข้าราชสิเนโนโลมีอักโขหลายสาม ตานะพรำบริกาสัพพะปริวาร ตานหลายหลากดอกไม้มากนานา เอาว่ากวนนามาบุญออกแผ่นดินนาใหญ่กว้าง กั๋นมารอดเต้าหิมตาง ก็มาจัดก๋านกับก๋ายเป๋นเปรต เหมือนมนุษย์เต้าเขตเมืองคน แห่ต้นเงินกำปะละผล และปราสาทมากั๋นยะหยาบยะยาย มาเป๋นสายจะเจิดเสียงก้องงา ก้องเอิดเออดังคน ปอจวนกั๋นมาปอนั่งแต๊หนอหลายแล้ว ครัวตานแก่กั๋นนา เมื่อปู๋จาธาตุหัวเวียงวะวาก พระเจ้าเด่นเหนี่ยวแสงไฟเปลว เอื้องเหลือต้องนา ผายเข้าว่าต่อกองงานของนาไป ก็มีวันนั้นแลนา ถัดนั้นมาบอกกาดหมู่เต้าราชจมโป ว่าตี้บ่ดีอันอยู่เหนือปัทเวใหญ่กว้าง ตี้พระอินทร์อ้างว่านาเวง เถิงกั๋นว่าเถิงเดือนเป็ง เถิง 15 ค่ำ บ้านไผ่พร่ำมังมวล แต่ตี้สร้างหันจดจอดแล่นสนสอดาตัน แต่งปราสาทงามต๋นใหญ่ต่อมา ต่างก็เอาใจ๋ใส่จัดก๋านเอิ้นจ๋า สาขานฟั่งเฝ้าตุ๊กตั๋วด้าวคนเมือง จ้อตุงเหลืองยะยาบของตาน หากมีมวลเถิงกาละควรจักพรากจ๊างมาง หากเนืองนาน เสียงรถดังเอิดอาด เสียงคนหาเกี่ยวกั๋น มีเสียงเนืองนันคละเคิน มีหลายหมื่นเหลือต๋า บ่อาจจะคณนาอาบนับมาได้ ปากั๋นมาป่อยหื้ออินตา เมืองคติปราชราชา ปอตื่นดังระรื่น พร้อมกั๋นปูนสะอัศจรรย์แต๊เล่า ป้อยปู่เฒ่าคนหลายมาเป๋นจายสายจุนา เถิงฟ้อนนาเสียบเรียบมากาปู๋จา หมู่จ้างฟ้อนนามายาหยาด หมู่ม้ามากเจื้อจดนาต่าง เหนือใต้วันตกและวันออกเขาเตียว เซาะสอดกั๋นมายามตะวันกลาลับลาภาคยอดไม้เข้าสู่ปอยใหญ่ คนหลายกางหอปราสาทยายหลายโกฏเตอเจื้อเต้ามีจื้ออยู่หมู่จุมโป เขาปากั๋นปู๋จาพระเจ้าตุ๊กหนุ่มเฒ่าว่าต๋ายญิงเสียงม้าหลายหีแห่นเสียงจ๊าง เส้นคละเคลื่อนหอลงเวียงปราสาทติดยศหยาดใหญ่ใหญ่ มีลักษณะหลายสีสำนาเจ้าว่าเขาว่าเขียวพร่ำดำแดงเหลืองสีแสงกำเศร้า ดูเพราะแม่นเล่าเปิงต๋าฟ้อนปู๋จาญาติหยาบไหว้นบขาบตุ๊กคนคนแลนา อะถะมนุสสา อันว่าคนตังหลายนั้นนา น้องนั้นสะเศร้า อันอยู่ในแคว้นดาวพญาใหญ่ขันธิลาราชา เขาก็ปากั๋นมาเล่นม่วนเสียงระรวน เล่าหอดาวหลวงเข้าปันปวงไหลออกเข้าตุ๊กหนุ่มเฒ่าญิงจาย เอากั๋นมายายดูปอยตุ๊กกะตะจายอ่อนตังปู่เฒ่าหม่อนหลังโคตร มากั๋นเจื้อจดกัดกังตุ๊กผู้หลังมาจมมากแต๊ลีหลี ตถายักขาสหัสสะปริวารา เมื่อนั้นนายักษ์ตังหลายตั๋วใหญ่มีใจ๋จมเจิญเจยบาน ก็เอาว่าครัวตานมาหลายซ้ำ แป๋งตันพร่ำห่อรมห้อยเงินขาววงแต่งรอยละหยาบย้อยไพไลตี๋กองใจ๋ เอิ้นเป่าร้อนจูดดาวดงขวางว่าเฮาจักไปปอยตานปังใหญ่ต๋นแตนไท้อินตาเหงอลงมากำตะบาน จายอ่อนอันอยู่แห่งห้องเขตนาห้องขันติปาระราชาพร้อมกับขันทัพพาปีป่าจ้าจุนา เป๋นเมฆฟ้าลามไหลตั๋วจังกวาลในโค้งเขตผีและเปรตเล็งกะดายามนั้นนาเตวดาฟากฟ้า ตุ๊กถ้วนนาอยู่อินทร์พรหมก็ตบตันนาแขนนาต๋นปู๋จามวลมาก พญาพรหมหากสาธุการ เต้าจตุโลกบาลต๋นองอาจก็มีใจ๋ประสาทยินดี ปิติมีจื้นนาสูนาจากดาวฟ้าฟากลงมา โสรสเตวดา 16 ห้องฟ้าฟากถือดอกไม้มากมาลาตังสัมปทานาประสาท จ้อตุงอางหากไหลอากันเอ็นวมหันจมเจิญปกเป่าตื่นกั๋นมา ในอากาศเนนทาขอบเขตอันนาเสด็จอ่อยนาลงมา เต้าเป๋นหมู่เตวตายะหยาบเหมือนกำเบอบี้และหากบินลงมาสะสนสะอาด จ๋นอากาศมืดกุมมัวต๋าเหมือนดังต๋าวันดาจักไก่ค่ำไหลหลังลูหลังพร้อมกั๋น ต่างหามห่อลมงามปราสาทงามต๋าสะอาดสะดุดต๋าถวาย ปู๋จาเหลี่ยมแก้วว่า ถ้าเตวดามากหลั่งนักหนา ปากั๋นมาคุกเข่าไหว้ยังพระพุทธไท้พิมพา แสนโทมนากับใจ๋อ่อน แล้วก็เต้นนาแอ่นฟ้อนม่วนสาวๆ แล้วก็ถือจ้อขาวแล ดอกไม้เพชรพัดตาสิน ว่าไหว้พิมพาเสียงศรัทธาก้องก้อง ดังสนั่นก้องกาลศัพท์ เปื้อปิณกับสะลอเสียงก้องหอ ไห้คิงคุมเสียงก้องก้อง กุมจุมตังตุ่มปากตังเสียง สว่าแสงสาและต๋นอินตาแลงผ่อเตวดาหน่อ 16 องค์ ตังพระญาพรหมว่าต๋นใหญ่ ฟ้อนเลียบฝ่าไหว้ปู๋จาตี้ตุสิตา ดังตั้งเต๊าเดาว่าหมอ มือกำมาเฝ้าดอกดวงบาน หามห่อคำงามปราสาท เกี้ยวไขว่ถาดเป๋นโจม แอ่วสิบสนนาสอดนาฝ่าย แล้วก็ดูวายวายไปมา ล้วนแต่เตวดามีมากเต็มกว้าง ธาตุหัวเวียงก็มีแลนา อาทยกะราชา อันว่าพระญายักษ์ต๋นอาจเอา อันอยู่ด่านดาวหิมพานต์ ก๋านว่าดาครัวตานพร้อมแล้ว ตังบอกไฟแล้วรวยหา มีปริวารามืดนานึ่ง มีใจ๋จื้นจมบาน ออกสันฐานด้านป่าเป๋นยักษ์งาฮ้ายล่างาละวายละวาย มีต้นบริขารใหญ่พับแจ่ง จ้อตุงงาแต่งลวงลายบุปผาเลี้ยงงาย้ายลายซ้ำเสียงงาก๋อง ก๋องงาพร่ำเนืองนั้น ปาเอากั๋นเดินไล่ออกอรัญญคอก เตวาไตรตังดีมาสะเสียวสะอาด มายะยายะเย เขาลีลากระหากหามมาปราสาทห่อลมยักษ์ตั๋วคนนาใหญ่ออกป่าไม้ปันปวง มีตั๋วหลวงสูงใหญ่จ๋าเปรียบได้ลำตาล หนวดก๋างยานยาวยะยาบ มีเขี้ยวออกปากเหมือนหมู บ่ปุ่นดีดูนักแก่คนนะ ขนต้องแผ่ห้วยงายมาตั้งผีพาย และผีเสียผงจาดเจื้อ อันเป๋นผีตวยกั๋น ยักษ์เขนีตั๋วใหญ่ออกป่าไม้ต๋ามกั๋น เสียงก๋องดังคระครื้น มีหลายหมื่นหลายแสน มาจุแดนจุดาว โห่กั๋นเศร้าๆ แหกหามหากั๋น เสียงอื้ออามีก๋องมารอดหน้าห้องเมืองคน แห่ตนการะปามปึกผล ทิพย์เตยักษ์ผีเปรตตั๋วหลวง งกขยนนาปวงฟ้อนกล้าไหลลุ่มเอากั๋นมายังปอย พระญาหลวงเต้าใหญ่ยำมาคนนา ปอไขว้ต๋ายก๋องเหรียญเลือดไหลอาคานองนาปุ้งแตก ปอยพระญาแยกเป๋นผง คนตังหลายล้นนาล้นล่ำไห้ โอมลูกเต้าได้เวียงไป ใผบ่อาลัยสักสั่งสักอยาก ละกั๋วต้านขว้างก๋องกั๋น ปากั๋นยืนนายันนาหนีกว่าเข้าป่าไม้ข่มดุงตัน ตั๋วใผตั๋วมันหกแล่นพ่องก็ต๋ายตอดแผ่นดินธรณี โกลาหละหาลังมีเป๋นมันมาก ผัวเมียพรากเสียกั๋นเหมือนแพ้เผิ้งผัน แตกล่าแล้วก่อละก๋องและสามาเมืองเซิง ก๋องเมืองเซิง ปราสาทเล่าเล็งตำแต่ง เหี้ยไขว้ขวางแผ่นดินตำยาย ละต้นเงินนา ละต้นเงินนาหลายไว้คากลาก ละขันนาหมากและธงปา ขวาต้านพระญาและขวาต้านนาไพร และก็ยักษ์บ่ไว้ย่ำยีไปหม้อแก๋ง ไห พุงแตกแล้วก็มาคันแงกแลกเป๋นพง ย่ำลมลงแตกเบิด หมู่ยักษ์ถิ่มมาลุยลาย ยักษ์บ่เป๋นสายมัวมืดจะจืด เข้ามางายังพุทธปิมปาสารูปเจ้า ตี้ปอใหญ่เก๊าพญาอินตา หันพญาพรหมและเตวดาไหล่ลาก้มลงกราบแล้วฟ้อนปู๋จา ส่วนว่าพญาขันติยาปรราชหันยักษ์มามากเหลือตา ยำนาเสนาแล้วก็ต๋ายก้องไขว่ ตังผุงไฟฟ้าตวยจอมสัมปะของตานแหลวแล่นแหลวหลอก ผุงเสียงแตกเป๋นพง พญาแล้วก็หากฟั่งเอาต๋นแล่นป๋ายบ่เลีย ฝ่ายงนได้เต้าต๋น เดี่ยวไปร้องไห้เข้าป่าไม้วายวาย เหตุว่ากั๋วต๋ายนักแก่ร้องหาป้อแม่ และก็โวยวาย ยักษ์ก็มาหลายนักแต๊ เข้าไปลี้อยู่แก่นำนา บ่มีใผคนใดนาไปเป๋นกู้ เข้าไปลี้อยู่หนนาเดียว ว่ากว่านั้นแลนา ตถาในกาลา ยามนั้นเล่าหมู่ยักษ์เฒ่าตังหลายมากั๋นเป๋นสาย บ่ขาดถามปราสาทยอดลมไหว ตังบอกไฟหลวงบอกไฟใหญ่ ฟ้อนนาเสียบมาไหว้ปู๋จา แล้วก็ยังมีพุทธปิมปา สารูปเจ้า แล้วก็มีปี่แตรเป่าเนืองนั้นเสียงก้องดัง บ่ขาดฟ้อนเรียบธาตุระวายระวาย ยักษ์ผงพาย ฟ้อนกานบก้มหน้าปู๋จา ยามนั้นพญาอินทราเจ้าฟ้าก็มาจึงอ่อยหน้าเจียรจา กับด้วยเตวดาต๋นผ่านเผ่า แล้วก็หื้อตั้งข้าวหุงแก๋งของกิ๋นแป๋งประณีต เลี้ยงแขกรีบมาหลายเมือง เสียงนั้นเนืองสะสาวปอยใหญ่ต๊าวอินตา ส่วนต๊าวจตุโลกปาลาก็มาผ่อจุมหมู่หน่อของต้าน นางธรณีก็มา จ๋ำน้ำจื้อจอดยังเจ้ายอด ปัจจัยจ่ายมภิบาลบ่หื้อสงสัยจ๋ำไว้มาน สรีโคตะอามาตย์นั้นก็เอาปั๊บคำมาจดยังเส้นเลขาหมายซื่อ เปื้อบ่หื้อของตานขาดสูญหาย จื้อใผจื้อมัน หลายสายหลายเส้น แล้วก็แอ่วฟ้อนแล่นก๋างปอย 12 วันลอยล่องลวงผ่านหมู่เตพติ๊บอาจนาอ่านทำบุญ ตุ๊กบ่สูญฟ้อนก้า แล้วก็ภายหน้าดอกไว้ว่าปู๋จาเตวบุตรเตวดายายอยู่กับด้วยบู่หมู่อินทร์พรหม ทั่วตังกรมเล่นม่วนลือเล่าร่วนเนืองนั้น พญาเวสสุวรรณเรืองสะโพ น้อมเนาอยู่จ้วยบ้าน ตังพญานาคสนสารสอดภายนบน้อมไหว้ยอดปิมปา มาปู๋จาฟ้อนภายเตวาเลียบนาภายเจยจม ตังพญายมต๋นองอาจสูงกว่าเตพไตรราชตังหลาย กำมาเข้าว่าตอกภายน้อมไหว้เตี้ยก้องให้นันหู และพญาขุนจุมโป เปิ้นลุ่มฟ้าฟ้อนเลียบก้าปู๋จา หลายเมืองมาเล่นม่วนสาธุส่วนเอาบุญ ตี้กองจุมมา มาบอดยั้ง แล้วก็แยะตั้งอันบันเคินหลวงหลายเกิน นักแก่ส่วนนางแม่สุธรรมานางสุนันตา และก็จมจื้นสู่พร้อมกั๋นอยู่โสมนัสสา นางจุจิตตาหนุ่มเนากับจุจาดา แล้วก็มาเล่าจื้นจอยเจยบานตังเต๊ามัคควาน ตกขะตะตะจายอ่อนกับนางนาฏน้องจันตะกุมารีและนางเศรษฐีนี ผู้เป๋นแม่เลี้ยงจมจื้นเสี้ยงเหมือนกั๋น บ่เกยหันปอยใหญ่มาเกิดจวมได้กำพาน น้ำต๋าไหลหลามหลั่งปิติทั้งเต็มตน เพราะหนหันคนมาพร่ำพร้อมเตวดา ย่อมมาหลายเตวบุตรใหญ่ยศหยาดนพพระบาทเจ้าปู๋จา ยังพุทธปิมปาใจ๋อ่อนไฟบ่ห่อนวอดสักยาม ต๋ามปู๋จาพระธาตุเก่าเรืองเร่อเร้าวันคืนเล่นปอยคืนบ่ยัง อยู่ตั้งอ้างแป๋งต๋ามเป็งบ่อับเทียของเคิงสักยังเผาแล้วก็ตัง น้ำและข้าวอาหารลูกส้มของหวานหลายหลากตี้หลับตี้อาบสบายใจ๋ อยากกิ๋นอันใดบ่มีไร้ คุณนางแห่งอินทร์แต่งไว้จุประก๋านก็มีวันนั้นแลนา จันตะกุมาจาตะกังกิญา อันกล่าวยังธรรมเตสนาละอองพระเจ้าดินเหนียว ผูกถ้วนเกล้าอันใดกาละอันทำแล้วก็บังคมสมเร็จเสด็จ อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกท่านทุกคน ได้น้อมรับสดับตับฟังก๋านฟังพระธรรมเตสนา ปื๊นเมืองผูกตี้ 9 จ๋ำนวน10 ผูก ผูกนี้เป๋นผูกตี้ 9 ได้จบลงไปเป๋นตี้เรียบร้อย ใจ๋ความธรรมตี้บรรดาญาติโยมได้รับฟัง ก็คงจะได้เป๋นกาละตี้เข้าอกเข้าใจ๋ สืบเนื่องจากผูกตี้ 8 เป๋นก๋านปอยลาม ทุกอย่างทุกประก๋าน ตี้เกิดขึ้นเนาะ แล้วก็ใน ผูกนี้ก็มีเหตุตี้เกิด ก็มีพญาขันติปรราช ใค่ฮู้ว่าปอยของจายตุ๊กตะจะมีคนไปฮ่วมงานกั๋นมากน้อยเพียงใดหรือไม่ จึงใจ๊หื้ออามาตย์ไปดู อามาตย์ก็ไปผ่อไปกอยแล้ว บ่หันมีจาวบ้านไปฮ่วมงานเลย จึงมาทูลรายงานพระองค์ หันแต่ราชวัตรจัดธงดอกไม้ประดับประดาเต้าอั้น แล้วก็บรรดาคณะศรัทธาญาติโยมสาธุชนต้านตังหลาย เมื่อได้รับฟังพระธรรมเตสนาตี้กล่าวดังนี้แล้ว พระองค์ก็ได้ฟังเจ้นนั้นก็มีความปอพระทัย มีความปอใจ๋นะ ญาติโยมปอใจ๋ ญาติโยมตังหลาย ปอใจ๋ตี้ว่าบ่มีคนไปผ่อไปกอย ไปฮ่วมก๋านฮ่วมงานของจายตุ๊กตะน่ะดีแล้ว กึ๊ดในใจ๋เนาะ ญาติโยมตังหลาย แล้วก็มีก๋านหัวเราะเยาะเย้ย เนาะ ญาติโยมตังหลาย ว่าปอยของจายตุ๊กตะนั้น จากนั้นพระองค์ก็ได้รื่นเริง บันเทิงพระทัยในงานปอยของพระองค์ยิ่งนักนะ แข่งกั๋นปอยคนรวยกับปอยคนตุ๊ก กล่าวเถิงต๊าวสักกะหลังจากได้ไปอาราธนาเตพเตวาพรหมนาคต่างก็ทำต้นขวตาลมาพร้อมฮ่วมกั๋น ต้นขวตาลก็เป๋นอันทิพย์มีจ๋ำนวนมาก ญาติโยมตังหลาย แม้กระทั่งพญานาคก็ออกมาจากเมืองนาค ครั้นมาเถิงเมืองมนุษย์ ก็ก๋ายร่างเป๋นมนุษย์ แห่ต้นครัวหลายหมื่นหลายแสนหลายคนนะ ญาติโยมตังหลาย แล้วก็ญาติโยมตังหลาย ในก๋านแห่ขวต้นขวตาลนั้น ญาติโยมตังหลาย ก็มีก๋านตี๋ก๋องฮ้องเป่า พร้อมด้วย ข้าวตอกดอกไม้ต่างก็มุ่งหน้าสู่พระธาตุเก่านอกเมือง ฝ่ายเบื้องบนท่านเทพพรหมครุฑก็โปรยปรายดอกไม้ปู๋จาพระธาตุ แม้แต่หมู่เตวดาในอากาศต่างก็แปลง นะ ต่างก็แปลงก๋ายเป๋นคนมากมายมหาศาล จริงๆ แล้วต่างนำต้นขวตาลดอกไม้ปู๋จาพระธาตุเก่า ฝ่ายจาวบ้าน หลังจากเห็นคนมากมายมหาศาลเช่นนั้นก็อดผ่อบ่ได้ มีทั้งขวตาล มีทั้งก๋านละเล่นมากมาย ฝ่ายยักษ์และคนธรรพ์ตี้ออกมาจากป่าก็หาม นะ หาม นะ ขวตาลผ่านมาตางปราสาทของพญาขันติปละราชา ชาวบ้านชาวเมืองก็กั๋วขบวนยักษ์เป๋นอย่างมาก จึงปากั๋นหนีต๋ายไปคนละทิศละตาง ญาติโยมตังหลาย เพราะก๋องทัพของยักษ์มันน่ากั๋ว ผ่านไปตางไหนก็ได้มีแต่สิ่งตี้แหลกลาญ นะ ปลักหักพัง ขวตาลเหียเบิ้งเหียเบอร์ นะ ญาติโยมตังหลาย แม้กระทั่งพญาขันติยปราชาก็หนีต๋ายเช่นเดียวกั๋น เข้าไปหลบในพุ่มไม้ ท้าวจตุโลกบาลก็มาร่วมงาน พระแม่ธรณีก็มาจดลายหมายเอาจื้อ ผู้ร่วมกิ๋นร่วมตาน จากยมพิบาลก็ขอหื้อนำหนังสือปั๊บคำมาจดลายหมายจื้อทุกคน บ่หื้อสูญเสียไปไหน ฝ่ายท้าวสักกะและมเหสีจันทกุมาร ภรรยาแม่เศรษฐินีก็ได้มาจื้นจมบุญบารมี นะ ก๋านฉลองปอยครั้งนี้ยิ่งนัก ญาติโยมตังหลาย ในต๋อนนี้ก็ได้จบลงไปเพียงเต้าอี้ ญาติโยมตังหลาย อันนี้เป๋นต๋อนรองอวสาน สัปดาห์หน้าญาติโยมติดต๋ามเป๋นต๋อนอวสานเน่อ ญาติโยมตังหลาย ผูก 10 จะจบแล้ว เรื่องราวมันจะเป๋นจาใด ก็ติดต๋ามกั๋นเน่อ ในโอกาสนี้ วันนี้ตางคณะท่านเจ้าภาพ อันประกอบไปด้วยคุณโยมจุฑาทิพย์ เพียรบำรุงภัย นะ ได้เป๋นเจ้าภาพเจ้ากั๋น อุทิศไปหายังป้อพระจรา เพียรบำรุงภัย หรือว่าคุณโยมแนน ในนามเฟซบุ๊ก แนนลันล้า นะ ทักทายเข้ามาก็มาเป๋นเจ้าภาพร่วมกั๋น เพื่ออุทิศบุญกุศลเนื่องในเดือน 12 เป็ง วันนี้ตานหาป้อของท่าน แล้วก็หมายมีคุณแม่พระจงมน เตชะกุลพงศ์กร พร้อมด้วยครอบครัวได้มาร่วมทำบุญปู๋จาธรรม ร่วมกั๋นฟังเทศน์ในวันนี้ แล้วก็ได้ร่วมในก๋านบำรุงรักษายังขึ้นสถานีวิทยุตี้ได้ออกรายก๋านในวันนี้ ทั้งห้าหกรายก๋าน นะ โดยกาละตี้ได้รวมปัจจัยทั้งหมดนี้ 500 บาท นะ ส่วนคุณโยมแนน คุณโยมจุฑาทิพย์ เพียรบำรุงภัย นายพระ อุทิศไปหายังนายพระจรา เพียรบำรุงภัย ก็ได้เป๋นเจ้าภาพจตุปัจจัย 1,000 บาท นะ โอกาสนี้ก็ขออนุโมทนาขอบคุณกับท่านเจ้าภาพมา ณ โอกาสนี้ตวยทั้งสองท่าน ต๋อนนี้ทั้งสองท่านก็เตรียมน้ำหยาดเน่อ อยู่ตังบ้านตังจอง อาตมาภาพจะได้ปั๋นปอนอุทิศบุญกุศล พ่ายแผ่ใยบุญไปเถิงเขา เหมือนกำเพลงซอตี้เปิ้นว่า หยาดน้ำหมายตานทำบุญหลวงหลาย กระจายเกิดสุขบาย เกิดสุขไปปักหน้า แผ่กุศลไปเถิงผู้วายชนม์ ผู้ต๋ายเก่าเน่าเมิน สิ่งเหล่านั้นก็จะได้เกิดความสุขความเจริญกับตั๋วตนของบรรดาศรัทธาญาติโยมต้านตังหลาย ก็ขอหื้อตั้งอกตั้งใจ๋เจ้าภาพ แล้วก็ศรัทธาตี้ฮับฟังก็ร่วมอนุโมทนาตวยกั๋นเน่อ นะ บุญใดกุศลใดตี้ท่านได้เป๋นผู้เจ้าภาพได้ทำ ขอหื้อได้เหมือนกั๋น ญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุปปะปุปปาราชะทานัง จตุปัจจัยตายะวัตถุ ตานะปะตัง ตานัง อุเตสะ ตานัง นิพพานะปัจจโย โหนตุ โน ดีจังดีและ อาจจะในวันนี้ก็หากเป๋นวันดี สะหลี สุขมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ใหม่มีปฐมมูลศรัทธา คุณโยมจุฑาทิพย์ เพียรบำรุงภัย หรือว่าคุณโยมแนนก็มาเป๋นต้นเป๋นประธาน จักน้อมถวายประตานไปหายังป้อ พระจรา เพียรบำรุงภัย ว่าสันนี้แต๊หลี บ่าเต้าแต่นั้นต๋นตั๋วของแม่พระจงมน หรือว่าแม่นวล เตชะกุล พงศ์กร ก็ได้มาน้อมถวายเป๋นตาน จตุปัจจัยอุทิศบุญกุศลฝากไปเถิงบิดามารดาญาติมิตรผู้ล่วงลับดับขันธ์ไป ไปหาเตวบุตรเตวดาเจ้ากรรมนายเวร สรรพสัตว์ตังหลายในทีฆากาละวันนี้ ยามนี้นั้นจุ่งจักมีเนื่องในวัน เดือน 12 เหนือขึ้น 15 ค่ำ พร่ำบ่ได้เดือน 12 เป็ง ตานประเพณีตานธรรม หื้อผีต๋ายเก่าเน่าเมิน ผีต๋ายยากไร้ก็ดี ก็ขอจงมาฮับทราบปัตตาอนุโมทนาบุญ ตี้มูลศรัทธาต้านตังหลายได้กระทำบำเพ็ญบุญในทีฆากาละวันนี้ ยามนี้นั้นจุ่งจะมีตั้งแต่ดีหลีบุญญาราศีได้ทำบุญทำตาน ในทีฆากาละวันนี้ ยามนี้แล้วก็ขอหื้อเป๋นบุญเป๋นกุศล แม่นว่าเขาเจ้าข้าตี้ได้กล่าวนามมาผู้วายชนม์ได้วางอารมณ์อะไรตี้เจตนาไปบ่จ้าง ไปตกห้องข้างวางอเวจีตุ๊กกะลีลำบากฮ้อนบ่ได้อาบอยากบ่ได้กิ๋นดังอั้นก็ดี ก็ขอหื้อส่วนบุญตานตังหลายตี้ต๋นตั๋วปฐมมูลศรัทธาได้ทำบุญทำตานในทีฆากาละวันนี้ อัญเจิญเตวบุตรเตวดาพญาอินทร์พญาพรหม พญายมราชครุฑนางน้ำปรมาแอสร ตนจำบุญและตนจำบาป ตนตี้จำน้ำหยาดหมายตาน ตนมีอิริยาในฐานะวัดวาอาราม กามเขตแห่งวัดสันขยอม ฐานันทรัตนี จงมานำสมมุติตามมุมนี้ไปปรากฏจดเจือตัดสองหน้าตันตา จิตตะดวงวิญญาณของคุณพ่อพระจรา เพียรบำรุงภัย และต๋นตั๋วของบิดามารดา ญาติมิตรปี้น้องผู้ล่วงลับดับขันธ์ ของคุณแม่พระจงมน หรือว่าแม่นวล เตชะบุญปงกร ได้ขี่ข้ามจงคะสงสารหื้อปันรอดปันเถิง เวียงแก้วอมตะมหานิรปานนั้นจุ่งจะมี อายัญจะโข ทักขิณา ทินนา สังคามิ สุปฏิฏฐิตา ติการัตตัง หิตายะสะ ทานะโส อุปกัปปติ โส ญาติธัมโม จะ อายัญ นิทัสสิโต เปตนะ ปูจา จะ กตา โอฬารา พลัญจะ ภิกขุ นะมะนุปปะทินนัง ตุมเห ปุญญัง ปะสุตัง อนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภัตตาหาร ทานัง จตุปัจจัย ธัมมานัง ธัมมเตสนา ทานัง อุทธิสสะ ทานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับคุณโยมแนน จุฑาทิพย์ เพียรบำรุงภัย ก็ขอหื้อต้านได้ทำบุญแล้ว จตุปัจจัย 1,000 บาท ก็ขอหื้อต้านได้กึ๊ดสิ่งใดประสงค์สิ่งใด ก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประการรวย รวย รวย เฮง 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 เน่อ กับคุณโยมแนน และก็ขอขอบคุณกับแม่นวล หรือว่าแม่ประจงมน เตชะกุลพงศ์กร ได้ร่วมจตุปัจจัย 500 บาทในคราวครั้งนี้ ก็ขอหื้อคุณแม่ได้มีความสุข มีความเจริญ กึ๊ดสิ่งนึ่งประสงค์สิ่งใด ตี้ชอบประกอบไปด้วยธรรม ก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประการ จงประกอบไปด้วยความสุข พ้นจากโรคภัยไข้เจ็บ อย่าได้มีสิ่งใดมาก้ำมากาย แล้วก็ขอหื้อคุณแม่จง พ้นจากภัยไกลจากโต้ษ ทุกท่านทุกคนตี้ฮับฟังในวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลกั๋นทุกท่านทุกคนเน่อ ขออนุโมทนาตวยสาธุการพร้อมกั๋นเน่อ ญาติโยมตังหลาย ก็ขออนุโมทนาขอบคุณกับบรรดาศรัทธาญาติโยม สาธุชนต้านตังหลายตี้ฮับฟังรายก๋านธรรมะ ยามแลง ในกาละวันนี้ก็ก๋านแสดงพระธรรมเตสนาก็จบลงไปพร้อมปั๋นปอนอนุโมทนา ต๋อนนี้อาตมาภาพก็มีเวลาตี้จะทักทายกับบรรดาคณะศรัทธาญาติโยมสาธุชนตังหลาย ก็จะได้ทักทายกับคุณโยมตี้กล่องข้อความ ในโอกาสนี้ขอเจริญพรกับคุณโยมกันดา ศรีเนตร จากบ้านหางดง เจริญพรกับคุณแม่หมอมันธนา แม่หมอนกอำพันธ์ จากบ้านดงปะลัน อำเภอแม่แตง จังหวัดเจียงใหม่ เจริญพรกับคุณโยมแม่ครูเปรมจิต อุปพันธ์ จากบ้านภูดอย หรือว่าบ้านสันป่าสักนะ ในโอกาสนี้ก็ขอเจริญพรกับคุณโยมอำไพ วีระสะ จากบ้านต้นผึ้ง เมืองละปูน ขอเจริญพรกับคุณโยมแม่นวล เตชะกุลพงศ์กร อีกครั้งนึ่ง ได้ทักทายเข้ามา เจริญพรครับ ขอบคุณครับ คุณโยมอนัตตา เจ้าของเฟซบุ๊กจากบ้านหัวดง เจริญพรครับ คุณโยมนิกร ละปูน ละอ่อน แป๋งเวที เจริญพรครับ คุณโยมแม่มาลี นภิกุล ตลาดกาดก้อม หลังวัดยางกวง เมืองเจียงใหม่ และก็คุณโยมสิริพันธ์ สิงห์ทอน ก็หลังวัดยางกวง ตลาดกาดก้อมเช่นเดียวกั๋น เจริญพรครับ เณรน้อย สังเหลือ อันนี้บ่ฮู้ว่าเป๋นเฟซตังใด ก็เป๋นจื้อเฟซก็เจริญพรนะ ก็ขอแสดงความนับถือเน่อเจ้าของเฟซ เจริญพรกับแม่สุนี กองบุญ เจริญพรกับคุณโยมโช เจริญพรกับคุณโยมต้อมเบเกอรี่ เจริญพรกับคุณโยมชื่นนุ้ย แม่น้องบีม เจริญพรกับคุณโยมครูลักษมี ศรีสวัสดิ์ ณ โอกาสบัดนี้เจริญพรกับป้อหนานบินหลา หรือว่าป้อหนานบินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ คอยเป๋นป้อครูตักเตือนหลายอย่างหลายประก๋านในข้อความ ก็ขออนุโมทนา เจริญพรกับคุณโยมธนวัฒน์ พุทธงาม เจริญพรกับคุณโยมเฉลียว ชัยวงศ์ เจริญพรกับคุณโยมเกษณี ชัยเทพ มา ณ โอกาสนี้เน่อญาติโยมตังหลาย ต๋อนนี้ก็มีเวลาตี้จะได้ทักทายกับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายตี้ฮับฟังรายก๋านในโอกาสนี้เน่อ ทักทายเข้ามาตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 หื้อปากั๋นมาทักทายเอิ้นเอ่ยอู้จ๋ากั๋นในรายก๋านเน่อญาติโยมและต้านตังหลาย ในโอกาสตี้อาตมาภาพได้จัดรายก๋านอยู่ในขณะนี้มีเวลา ถ้าบ่อั้นแล้วอาตมาภาพก็คงจะได้ขอลารายก๋านในโอกาสนี้ตวย ก็ขอเจริญพรกับคุณโยมแม่นวลนิด ชาวชาติ และก็ขอเจริญพรกับทุกท่านทุกคนตี้ฮับฟัง บ่ได้โทรก็ดี บ่ได้ทักกากจากเฟซบุ๊ก จากไลน์ก็ดี ก็ขอทุกท่านทุกคนได้มีความสุขความเจริญทุกท่านทุกคนเน่อ ในโอกาสนี้อาตมาภาพจะได้ส่งเสียงก๋านออกรายก๋าน ก็จะได้หื้อตางต้านพระครูอภิวัฒน์วิกรม ผู้อำนวยก๋านคลื่นสถานีวิทยุเพื่อชาวประชา สีขาว คลื่นสีขาวเพื่อชาวประชา ได้ฮับแล้วก็จะได้ส่งต่อหื้อต้านพระครูวรธรรมนาถ ต้านเจ้าอาวาสวัดหนองเหียง อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นนักเทศน์เสียงม่วนเสียงหวานเหมือนกั๋นเน่อ ในโอกาสตี้จะได้ฮับฟังต่อไป ก็ไปฟังตุ๊เจ้าสายเหนือ สายใต้ก็เทศน์แล้ว ก็ขออนุโมทนาขอบคุณทุกท่านทุกคน จงมีความสุขและความเจริญในหน้าที่กิจการงานทุกสิ่งทุกอย่าง ขอเจริญพร